아침부터 출근을 하시는데. 야, 일요일이야. 어? 아, 아침부터 놀러 가시는 거야? 올라가시는 거야? 별로? 배고프다. 이 나무가 살짝 나오게 찍으면 저 던져 가야지. 사갈만큼 와가지고. 아빠랑 같이. 우리 아빠 좀 해봐. 어머. 너무 맛있다. 이거네. 땅콩은 그거다. 아니 여기 대교 나오게 이쪽에서 이렇게 찍으면 안 돼? 대교로 나와. 안 하겠지. 그래, 30분일 리가 없어. 내가 부산에서 조금만 뺐. 를 이용해주신 여러분들께 다시 한번 감사 인사드리며 잠시 안내 말씀드리겠습니다. 지금부터 승객 여러분들의 안전을 위하여 전방문을 조심해주셔야 합니다. 여러분들 우측으로 보이는 조그만 섬은 강릉도라는 장소입니다. 이곳 여수시는 하늘에서 보면 세 마리의 용이
15,000원인데 4만 원만 주세요. 제가 멍게랑 서비스 드릴게요. 개불 좀 서비스 주세요. 개불 비싼 개불 주라고. 2만 먹고 가실래요? 아 저희요. 포장이요. 네, 알겠습니다. 매운탕까지 안 주셔도 되고요. 저희도 예약해서 불러요. 아, 편의점? 그래서 내가 누르고졌어 스탠드. 여기 2만 원 핸드폰 고장났거든. 젓가락을? 없어? 있어. 장가락. 시간이 남을 때 사면 되는 거래? 그런 거 같아요. 여기가 낫다. 이러니까
편집 못할 뻔했잖아. 저는 오늘 패드를 잃어버렸습니다. 택시에서 잃어버렸고요. 2시간 후에 알아차리고 택시 30분 안에 찾았습니다. 택시 기사님이 공항에 계셔가지고 다행히 찾을 수 있었다. 5만 원 드릴 때 대사 좀 궁금하다요. 임시가 너무 감사해서 그런데 이렇게 어떻게 물어보셨어? 아니 그분이 이미 탑승객을 태우신 상태에서 나한테 전해주셨단 말이야. 그래서 그냥 앞문을 이렇게 앞 창문을 이렇게 감사합니다. 일단 으이그 맞는 척 해봐.